과소탐지턱 구간 과소탐지턱 구간 과소탐지턱 구간 과소탐지턱 구간 한국인거잖아요 한국인거잖아요 연결돼있는 아아아 12년 말고 한 3년 정도 되겠습니다 고려인들이 다같이 여기서 공간을 다같이 쓸 수 있고 동아리 활동을 할 수 있고 나중에는 생산기능도 있기를 바라고 있어요 8년 됐습니다. 네, 취미로 시작을 해서 지금은 초지 복지관에서 후배 양성을 하고 있습니다. 지금 길놀이로 간단하게 한 거고 이게 판꽃을 쭉 하면 한 30분 정도 농촌에서 농사지면서 힘들고 그럴 때 힘 좀 돋아주라고 돌아다니면서 농길 이렇게 다니면서 동네를 다니면서 그렇게 놀았던 그런 매력이 있는 것 같아요. 이건 안산에서만 내려오는 와리 정통, 전통풍물이라고. 다음으로는 안산시 평생학습관 관장님으로 오시는 운영위 관장님 오셨습니다. 안산시 의원 박은경 의원님 오셨습니다. 고려은지원의면 안산시내공사회 집행위원장 순흥철 위원장님 오셨습니다. 예, 민사장님 오셨습니다. 감사합니다. 홍업자 안산 녹색소리대원회 대표님 오셨습니다. 2014년 11월에 이 자리에 앉았습니다. 그래서 저희 너머의 운영위원들이 돈을 못해서 보정금과 콜리론 이런 걸 못해서 시작을 했는데 저희가 리모델링비가 없었어요. 그래서 4개월 동안 빈 상태로 유지를 하다가 마침 경기도청의 다문화공동체마을 경기도지원화에 리모델링을 시작했고요. 그 다음에 직기비품시설은 이 소식을 들은 안산희망재단에서 무려 1860만원이라는 송년음악회를 통해서 얻은 돈으로 지원을 해주셨고요. 경기도 다문화지원가에서는 1450만원을 프로그램비와 시설비 지원을 했습니다. 그래서 이렇게 생겨났고요. 평생학습관에서 지원하는 다양한 프로그램들을 지금 운영을 하고 있고 좋은마을 만들기 사업, 마을 모임 현재 카페 오픈하기도 전에 마을 모임들을 다양하게 이루어지고 있고 학습 모임도 여전히 이루어지고 있습니다. 그리고 지난주에는 7월 11일 날 여기서 조그만 뮤지컬을 실시를 했습니다. 그래서 향후에 이 작은 카페 앞에서는 작은 골목문화재, 작은 연주회 이런 것들이 시작을 할 것입니다. 그래서 이러한 지원들이 여러 기관을 통해서 이루어졌지만 이것은 바로 저희 끊임없이 지원해주시고 관심 가져주신 경기도 위원님들, 그 다음에 여기 앉아계시는 안산시 위원님들의 힘이 있었다고 생각을 하고요. 뿐만 아니라 여러 기관들이 협력을 했고 고려인 지원을 위한 탄체분들이 협력을 했기 때문에 이 자리에 올 수 있지 않았나 싶습니다. 안산에서도 흥미진 곳이지만 한 15분 정도 차를 가지고 오면 올 수 있습니다. 그런데 여기는 15분 정도 차를 가지고 오면 150년을 거쳐서 오신 고려인분들이 여러분들을 기다리고 있습니다. 많은 송모인들 이 장소에서 해주시길 바랍니다. 이 자리에 모인 모든 분들께 이 카페가 완성되고 이어나갈 수 있도록 지켜주시고 애정 가져주셨으면 감사하겠습니다. 마치겠습니다. 지금 우리 나정숙 위원장님, 박은경 위원님 함께하고 계십니다. 여러분들과 함께 계속하겠습니다. 안녕하세요. 재정규 시장 안사람입니다. 반갑습니다. 저희 고려인 임이골 씨께서 감사 인사를 단단하게 해주겠습니다. 안녕하세요. 이비피트와트스 진짜 감사합니다. 이렇게 시간 많이 내줘서 나도 좀 미안하지 그래도 우리 카페를 이렇게 와주셔서 정말 감사합니다. 빌려 할 맛도 없어요. 와주셔서 도와주고 많이 도와주고 또 우리를 잘 봐주실 수 없어요. 감사합니다. 네, 켜졌습니다. 다시 꺼주세요. 감사합니다. 자동이네. 감사합니다. 감사합니다. 아멘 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 고려인동포들이 선옷을 잘 입지 않아요. 깨수나무가 안다보 도끼하마이 도끼를 찾아라 여러분들께서 기다리시던 경품 추첨 시간입니다. 당신문포도 방송을 준비했어요. 다음은 94번입니다. 94번입니다. 축하합니다. 거군 107 107 107 107 107 107 107 107 고맙습니다! 찌개합니다! 경員파자마자 여러분 고맙습니다! 여러분 고맙습니다! 넘어가면 고맙습니다! 여러분 고맙습니다! 여러분 고맙습니다! 한글자막 by 한효정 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 한글자막 by 한효정